แรงไม่หยุด ฉุดไม่อยู่ สาวน้อยอุ๋งอิ๋ง อิหยังแฮงบ่หยุด ฉุดบ่อยู่ ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ จั่งใดจั่งว่า หลาน้อยอุ๋งอิ๋ง แฮงบ่หยุด ฉุดบ่อยู่ สาวน้อย เนื่องจากว่าครับ คิวการคิวงานเปิดออกมาล่าสุดของเดือนมีนาคม เต็มเหยียด มีมื้อว่างเฉพาะมื้อเดินทาง บ่จักมื้อแค่นั้นพี่น้อง สำหรับคิวงานคิวการสาวน้อยเพชรบ้านแพง หลังจากมื้อคืนนี้ครับพี่น้อง ไปแสดงที่บ้านวังโจด ตำบลห้วยเตย อำเภอกุดรัง จังหวัดมหาสารคาม ผู้ใดไปเบิ่งหน้าฮ้านแน่น้อ มื้อคืนอยู่ทางด้านบ้านวังโจด พี่น้องมิตรหมอแคน แฟนหมอลำ ที่เฝ้ารอคอยเนาะ หลายคนบางคนเพิ่นก็ว่า โอ้ย รอคอยมา 2-3 ปี เพิ่งแต่สิมีโอกาสสิได้มาพบ มีโอกาสสิได้มาพ้อหลาน้อยอุ๋งอิ๋ง โตเป็นๆ โตจริงๆ นี่ละ หันมาเว้าเรื่องคิวการคิวงานครับ ในเดือนมีนาคม วันที่ 1 วัดพระธาตุหนองบัว ตำบลในเมือง อำเภอเมือง อุบลราชธานี วันที่ 2 พระธาตุนาดูน อำเภอนาดูน จังหวัดมหาสารคาม วันที่ 3 บ้านโคกแพงพวย ตำบลละหาร อำเภอจตุรัส จังหวัดชัยภูมิ ล่าสุดที่ทำการแสดงครับ บ้านวังโจด ตำบลห้วยเตย อำเภอกุดรัง จังหวัดมหาสารคาม มื้อนี้ครับเป็นมื้อเดินทางของทีมงานสาวน้อยเพชรบ้านแพง ก่อนสิไปพ้อกันวันที่ 6 วัดบุญนาคโพธิ์เพชร บ้านวังตาล ตำบลวังตาล อำเภอกบินทร์บุรี จังหวัดปราจีนบุรี วันที่ 7 ตลาดรวยทรัพย์ หลังเคหะบางพลี โครงการ 3 ถึง 4 จังหวัดสมุทรปราการ วันที่ 8 พระประแดงอาเขต สามแยกพระประแดง อำเภอพระประแดง จังหวัดสมุทรปราการ วันที่ 9 เดินทางลงมาทางอีสานบ้านของเฮา นั่นก็คือ วัดหนองไผ่ ตำบลหนองไผ่ อำเภอเมือง จังหวัดชัยภูมิ วันที่ 11 บ้านหนองหานจาง ตำบลน้ำพอง อำเภอน้ำพอง จังหวัดขอนแก่น วันที่ 12 วัดโพธิ์ศรี บ้านนาปู นากลาง ตำบลหนองหลัก อำเภอไชยวาน จังหวัดอุดรธานี วันที่ 13 วัดสันตยาวาส บ้านกำเนิดเพชร ตำบลเมือง อำเภอเมือง เลย วันที่ 14 บ้านดงหวาย ตำบลไหโศก อำเภอบ้านผือ จังหวัดอุดรธานี วันที่ 15 วัดจอมมณี ตำบลมีชัย อำเภอเมือง จังหวัดหนองคาย วันที่ 16 บ้านนาสวรรค์ ตำบลนาสวรรค์ อำเภอเมืองบึงกาฬ จังหวัดบึงกาฬ วันที่ 17 บ้านโนนสูง ตำบลจำปี อำเภอศรีธาตุ จังหวัดอุดรธานี วันที่ 18 วัดโนนอาราม บ้านหนองตอ ตำบลเชียงยืน อำเภอเมือง จังหวัดอุดรธานี วันที่ 19 บ้านข้าวหลาม ตำบลกมลาไสย อำเภอกมลาไสย จังหวัดกาฬสินธุ์ วันที่ 20 วัดบ้านเหล่า ตำบลเม็กดำ อำเภอพยัคฆภูมิพิสัย จังหวัดมหาสารคาม วันที่ 11 วัดโพธิ์ศรี บ้านผือ ตำบลบ้านผือ อำเภอเมืองจอมพระ จังหวัดสุรินทร์ วันที่ 22 วัดบ้านปลัดปุก ตำบลวังเหนือ อำเภอบ้านด่าน จังหวัดบุรีรัมย์ วันที่ 23 วัดบ้านขามน้อย ตำบลเย้ยปราสาท อำเภอหนองกี่ จังหวัดบุรีรัมย์ วันที่ 24 สนามแยกประปาบ้านด่าน ตำบลบ้านด่าน อำเภออรัญญประเทศ จังหวัดสระแก้ว วันที่ 25 วัดชนะคาราม ตาราม ต ตำบลชำนิ อำเภอชำนิ จังหวัดบุรีรัมย์ วันที่ 26 ว่างในการเดินทาง วันที่ 27 วัดป่าโนนนาชื่น บ้านแสนศรี ตำบลดงครังน้อย อำเภอเกษตรวิสัย จังหวัดร้อยเอ็ด วันที่ 28 โรงเรียนนาคำวิทยา ตำบลแดงหม้อ อำเภอเขื่องใน จังหวัดอุบลราชธานี อุ๋งอิ๋งรับเชิญรถแห่ เริ่ม 15 นาฬิกา ในเมืองอุบล ตลาดดอนกลาง วันที่ 29 บ้านนาโพธิ์ใต้ ตำบลนาโพธิ์กลาง อำเภอโขงเจียม จังหวัดอุบลราชธานี วันที่ 30 วัดผาสุการาม อำเภอวารินชำราบ จังหวัดอุบลราชธานี และวันที่ 31 บ้านห้วยแก้ว ตำบลหน่อม อำเภออาจสามารถ จังหวัดร้อยเอ็ด พี่น้องอยู่ใกล้หม่องใดไปให้กำลังใจกันหม่องหั้นครับ สำหรับคิวการคิวงานสาวน้อยเพชรบ้านแพง โอ้ย ให้เบิ่งก็สิบ่เห็นพี่น้อง เนื่องจากว่าแสงมันหลาย เอาเป็นว่าความเฮงความดังความปังของสาวน้อยเพชรบ้านแพง แทบสิบ่มีมื้อว่างครับ เพราะมื้อว่างมีเฉพาะมื้อเดินทางแค่นั้น สำหรับสาวน้อยเพชรบ้านแพง พี่น้องมิตรหมอแคนแฟนหมอลำ อยู่ใกล้หม่องใดก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจหม่องหั้นเด้อครับเด้อ อยู่จังหวัดใดก็ตาม อยู่ใกล้หม่องใดก็ไปหม่องหั้น ความเฮงความดังความปัง บ่ว่าจะเป็นสาวน้อยเพชรบ้านแพง โดยเฉพาะหัวหน้าผู้นำทีมงาน ณ ปัจจุบันนั่นก็คือหลาดน้อยอุ๋งอิ๋ง เป็นศิลปินที่ฮิต เป็นศิลปินที่ฮอต ดังตลอดระยะเวลาที่ก้าวเข้ามาสู่ชายคาสาวน้อยเพชรบ้านแพง ยังบ่เคยจืดจาง ยังบ่เคยจางหาย พี่น้องมิตรหมอแคนแฟนหมอลำ ยังคอยให้กำลังใจ ยังคอยสนับสนุนอยู่บ่ขาด ด้วยหยังครับ ด้วยบุญญาบารมีวาสนา จั่งได้มาฮอดมื้อนี้ ภาพบรรยากาศมื้อนี้พี่น้องเบิ่งเอาต้นกล้วย มีลมวอยๆ ลมเย็นๆ ครับ มื้อนี้ดูแลสุขภาพเด้อครับเด้อ อากาศเปลี่ยนแปลงอีกแล้ว มื้อวานนี่ฮ้อนอบอ้าวแต่เช้า มื้อนี้รู้สึกว่าเย็นๆ มีเมฆมาบดบังท้องฟ้าเนาะ หลายคนก็เป็นหวัดเป็นไอเป็นไข้เป็นหนาว โดยเฉพาะทีมงานหมอร้องหมอลำนี่ล่ะครับ ด้วยการพักผ่อนบ่เพียงพอส่วนหนึ่ง ดินฟ้าอากาศส่วนหนึ่ง ที่เฮ็ดให้เจ็บไข้ได้ป่วยกันหลายผู้หลายคน เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม